부동산 직거래 부동산 119. 충남 보령시 천북면, 저렴한 농가주택 매매, 시골촌집 급매매, 시골집 급매물, 어촌주택 매도, 토지 매각. 토지는 두 필지로, 대지 한 필지 106제곱미터, 밭전 한 필지 188제곱미터이고, 주택은 21평 정도이고, 방 2개, 큰 거실, 순간온수기 설치된 좌변기 화장실이 있습니다. 융자금은 없고, 주택은 미등기 농가주택이지만, 대지에 주택이 있어 소유권 이전이 가능합니다. 주택은 마을 맨 위쪽 산과 가깝고, 화목난로 벽난로가 설치되어 있어, 전기요금은 거의 안 냅니다. 벽난로 땔감은 뒷산의 지천으로 널려 있습니다. 방에 보일러 호스는 깔려 있지만, 현재 사용을 안 하고 있기 때문에, 필요하시면 보일러를 구입해서 설치하거나, 누구나 설치 가능한 전기강화판을 구입하여 설치하시면 됩니다. 현재는 화목난로를 사용하고 있지만 전혀 불편을 못 느끼고 있습니다. 그리고 헛개나무, 가시오가피, 엄나무, 감나무, 다래열매, 보리수나무 등 약재가 되는 나무와 유실수가 있습니다. 건물 옆에 텃밭이 있어 각종 야채 재배 가능합니다. 바닷가가 차로 3분 거리에 있어 낚시, 갯벌 조개잡이가 가능하고 서서울 톨게이트에서 1시간 20분 거리로 서울과 가깝습니다. 무엇보다도 가격이 저렴합니다. 토지 면적 288제곱미터 87평, 건축 면적 69제곱미터 21평, 부동산 직거래. 집 구할 때 부동산 119 수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 주택 전월세 등록비 무료. 검색창에 부동산 119. 부동산 직거래 부동산 119. 집 구할 때 부동산 119. 중개 수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목을 클릭하거나 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단에 더보기 클릭하세요. 부동산 119 공식 홈페이지 www.bd119.com에서 40만 건 부동산 직거래 매물 확인하세요. 부동산 119 국내 1위 부동산 직거래 구독, 좋아요, 클릭 부탁합니다. 유튜브에 매물 광고하는 중개업소에서는 부동산 매물 접수 시에 동영상 제작비 명목으로 약 300만원을 후불제로 받고 있으나 당사에서는 조건을 갖춘 고객에 한해 동영상을 무료 제작해서 무료 등록해 드립니다. 본 매물은 부동산 119 홈페이지 유튜브 동영상, 네이버 카페, 다음 카페, 네이버 블로그, 다음 블로그, 페이스북, 트위터, 티스토리 등 총 9곳에서 홍보되고 있습니다.
전국 부동산 직거래 매물 접수 전화번호 국번 없이 1577-1624로 전화주세요.